안녕하세요, 여러분. 영남이에요. 잘 지내셨죠? 다름이 아니라 오늘은 제가 그 정글 저널님 이벤트 당첨이 돼서 같이 뜯어보는 시간을 가질게요. 우선 일단 이벤트 당첨된 걸 같이 볼게요. 하나, 둘, 셋. 짠! 이렇게 제가 이벤트 당첨된 선물들을 뜯어봤어요. 너무 귀엽다. 이게 하나하나씩 봅시다. 일단은 이것부터. 이게 뭐지? 음, 우와. 신기하다, 이거. 우와, 이렇게. 색깔 너무 이쁘다. 배경지. 양면으로 되어 있네요. 이것도 양면. 오, 이쁘다. 신기하다. 이렇게 배경지. 이거는 잘라서 쓸 수 있는 그런 거. 이것도 양면으로 있는 배경지고, 이거는 티켓 같아요, 티켓. 그레이, 내가 좋아하는 그레이. 잘라서 쓰면은 진짜 이쁠 것 같은. 그리고 이거는, 음, 이거는 랩핑지? 맞나? 이쁘다. 나도 이제 이런 거 해가지고, 이쁘다. 해가지고 이제 나도 이벤트 당첨될 때 이렇게 싸가지고 줘야겠다. 너무 이쁘다요. 색깔이 완전 고운데? 이렇게 한지도 있고. 너무 이쁘다. 레이스도 있고. 이렇게. 너무 이쁘다. 진짜 너무 이쁘다. 이렇게. 이렇게. 이것도 하나하나씩 오려가지고 써도 진짜 이쁠 것 같아. 뒤에는 배경지로 쓸 수 있고. 이거는 너무 이쁘다. 벚꽃. 이건 체크. 이것도 체크. 이것도 이렇게 되어 있는 이런 랩핑지. 이렇게. 너무 이뻐요. 이거 아까워서 어떡했어. 이렇게 있고, 이렇게 있습니다. 그리고 다음 선물은, 아이고, 무거워가지고. 이렇게 있는데, 이거부터? 이게 뭐야? 이게 뭐야? 와. 이게 뭐야? 와. 너무 이쁜 거 아니에요? 신기해. 아니, 뭐야? 왜 다 이쁜 것들만 다 두셨어요? 뭐야.
어머요. 근데 다 예쁘다. 어떡하지? 나 이거 어떻게 써? 아까워서. 예? 저 이거 아까워서 어떻게 써요? 음, 이거 약간 게임, 제가 하는 게임 캐릭터, 여자 캐릭터 스킨 같아요. 이뻐. 나도 이런 걸 봤다니. 음, 너무 이쁘다. 진짜 미친 거 아니야? 진짜 너무 이쁘네. 와, 백설공주. 음, 아니, 왜 이렇게 많이 보내주셨어요? 한 두세 장만 있어도 좋은데. 당첨된 것도 기분 좋은데. 진짜 너무 좋다. 진짜. 너무 귀엽다. 이건 뭐야? 귀엽다. 이거 잘라가지고 쓰는 거. 이거는 일본 음료수랑 그런 거 같아. 귀여워. 이 뭐야? 아이고. 곰돌이. 산타. 이제 크리스마스라고. 댕댕이. 이거 먹을 것들. 곰돌이. 쇼핑. 너무 귀엽다. 이것도. 아니, 이걸 어떻게 쓰냐고. 그리고 왜 이렇게 많이 보내주셨어요. 앨리스. 너무 이쁘다. 너무 귀엽다, 진짜. 고양이들. 아이고. 음, 와, 아니. 양 이거 실화예요, 여러분? 양 보세요, 이거. 아니, 길을 잃었다가 아니라 말을 잃었단데, 이거 거의. 엄청 많아요. 이 정도 주시고, 또 여기에 떡메도 주셨는데, 조심. 음, 체크, 체크 떡메. 스티커인가? 떡메 스티커? 이거 귀엽다. 이쁘다. 크리스마스에 맞게 이렇게 떡메를 또, 그리고 프레임 있는 떡메도 있고, 두 장씩? 네 장씩? 이건 되게 많이 주셨네. 다섯, 여섯. 그리고 네모. 핑크. 예쁘다. 이것도 세 장씩 챙겨주셨고, 그리고 이렇게 배경지. 이것도 거의 한 세네 장, 세네 장 정도 챙겨주신 것 같아요. 앨리스. 이렇게 있구나. 이쁘다. 근데 다 이쁜 것만 있어요. 꽃이랑 나비. 이것도 내가 30에서 되게 잘 쓸게요.
이거 하나하나 하시냐고 엄청 고생하셨겠다. 장미도 이렇게 이쁘게. 그리고 여기도 떡매가 똑같은 떡매. 오, 이거 이쁘다. 이렇게 되어 있고 장미로도 이렇게. 내가 좋아하는 티켓도 3장씩 주시고 라벨지 이것도 거의 3장씩 다 주신 것 같아. 이거 너무 이쁘다. 프레임 이것도 3장씩 주시고 아니 이렇게 많이 주셨어요. 이것도 이거 너무 이쁜데? 이거 어떻게 써? 나 못 써. 일단 좀 정리를 하면서 이렇게 아니 이런 떡매는 다 어디서 하셨어요? 다 너무 이쁜데? 나비 떡매도 이렇게 있고 이렇게 또 이거 프레임도 이건 잘라서 쓰는 건데 이것도 거의 2-3장씩 보내주셨고 와 아니 이거는 진짜 이렇게 이것도 되게 많이 보내주셨어요. 2-3장씩 이것도 너무 예쁘다. 이것도 이게 뭐지? 이것도 잘라서 쓸 수 있는 색깔별로? 신기하다. 그리고 또 라벨 티켓 이것도 2-3장씩 주셨고 이것도 2-3장씩 주셨고 이것도 예쁘다. 이거 메모할 때 써도 예쁠 것 같다. 이거는 되게 많이 주셨다. 핑크도 있고 프레임 자 같은 그런 모양에도 있고 이런 건 엽서로 써도 될 것 같은데 이런 건 엽서로 써도 될 것 같아. 이것도 거의 3-4장씩 보내주셨어요. 이렇게 이거 아까워서 어떻게 쓰냐고요. 이것도 3-4장씩 보내주셨고 이거 5장씩 이것도 거의 5장씩 보내주셨어요. 진짜 너무 감사해요. 진짜 이쁘게 잘 쓸게요. 다 진짜 나한테 어울리는 것만 다 선물해 주셨어요. 아니 이게 두께가 진짜 싫어해요 여러분. 이게 맞아? 와 진짜 많이 주셨어. 이렇게 주셨고 그리고 마지막 이것까지
이거 진짜 예쁘다. 이거 직접 꾸미신 것 같은데. 조심조심 열어. 여기도 스티커가 뭐야, 이거 직접 찍으신 건가? 헐. 일단 이거 직접 찍으신 거 먼저 봐. 이게 직접 찍으신 것 같아요. 너무 이쁘다, 진짜. 와, 이거 어떻게 써요? 나 아까서 못 쓸 것 같은데. 나뭇잎도 있고. 이거는 손인가 봐요. 귀여워. 프레임도 있어, 프레임도. 이렇게 프레임도. 너무 감사해요. 이거 하시냐고, 진짜. 고생 엄청 하셨겠네요, 진짜로. 아이고. 그리고 이것도 같이 스티커 같은데 귀엽다. 남자 스티커 프레임. 내가 좋아하는 프레임 스티커도 있고. 폴더 스티커. 프레임. 귀엽다. 크리스마스. 핑크. 나비. 프레임 단추. 너무 이쁘다. 꽃도 있고. 나뭇잎. 여기도 꽃. 와, 이건 나비. 요정. 시계. 이렇게 두셨어요. 이거 너무 이쁘다. 근데 보면 볼수록. 이것도 내가 간직해야겠다.
이렇게 제품들을 엄청 많이 보내주셨어요. 이렇게 짠, 이렇게 많이 보내주셨어요. 감사해요. 제가 이렇게 이벤트에 당첨될 줄 몰랐는데 이벤트에 당첨돼서 이렇게 이쁘고 좋은 선물을 받았네요. 정말 정말 감사합니다. 이거는 제가 엄청 잘 쓰도록 하겠습니다. 정크님. 진짜 기쁜데, 정말 기쁜데, 어떻게 표현을 할지 모르겠어요. 제가 진짜 기쁘면 이런 표현이어서 진짜 너무 감사해요. 이래서 집 올 맛이 났다니까. 그 택배 때문에. 그것도 진짜 한 손에 이렇게 하신 게 너무 진짜 대박. 여러분 이렇게 정금리 이벤트 당첨된 거 이렇게 제가 같이 뜯어봤는데 어떠신가요? 예쁜 게 되게 많죠? 저는 이제 또 좋고 이쁜 하울 영상과 실방으로 다 같이 만나볼게요. 여러분 안녕. 지금까지 영남이었습니다. 뿅.